เวียงป่าเป้า จังหวัดเจียงฮาย ได้มีโอกาสมานำเสนอสาระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ก็สิ่งละอันพันละน้อย นำมาบอกกล่าวเล่าขาน หื้อได้ยินได้ฟังกั๋น ทั้งนี้และทั้งนั้นเพื่อเป๋นก๋านทบทวนความจ๋ำตี้เฮามีกั๋น เกยได้ยินได้ฟังมาจากตี้ไหนอย่างใดเนาะ พอมาเถิงวันนี้ บางครั้งกำอู้กำจ๋าตี้นำเสนอนั้น อาจจะเป๋นประโยชน์ อาจจะเกยได้ยินได้ฟังมาพ่องแล้วก็ดี หรือว่ายังบ่เกยได้ยินได้ฟังกำเตื้อก็ดี ก็จะได้มาฮู้ จะได้ฮู้ได้ฮับทราบกั๋น จากก๋านได้ยินได้ฟังตี้ตุ๊ลุงดอยก่ำลังจะนำเสนอต้านตังหลาย เป๋นลำดับต่อไป ตั้งแต่เวลานี้เป๋นต้นไป ก่อนอื่นก็ขออนุโมทนา ขอบคุณขอบใจ๋ เจ้าของสถานีทุกๆ ตี้ทุกๆ แห่ง บ่ว่าจะเป๋นสถานีวิทยุธุรกิจก็ดี สถานีวิทยุสื่อสารเพื่อมวลชนก็ดี สถานีวิทยุเครือข่ายของประชาสัมพันธ์ก็ดีเนาะ ตี้ได้เกาะเอาสัญญาณจากคลื่นสีขาวนี่ นำไปสู่หูสู่ใจ๋ของบรรดาผู้ฟังตังหลาย จะเป๋นจังหวัดเจียงฮาย จังหวัดเจียงใหม่ จังหวัดลำปูน จังหวัดฝาง จังหวัดพะเยา จังหวัดลำปางเนาะ เพิ่มมาแถมจังหวัดแป้ จังหวัดน่าน ลำปูน แม่ฮ่องสอน โอ้ หลายตี้หลายตาง บ่าเดี่ยวนี้ควบคุมไป ถ้าเปิดฟังกั๋นนี่ก็คงจะทั่วกั๋นนะเนาะ โดยเฉพาะอย่างยิ่งตางภาคเหนือต๋อนบนนี่ ภาคเหนือต๋อนบน ก็ปอตี้จะได้ยินได้ฟังกั๋นอย่างทั่วเถิงเนาะ ก็ตางจังหวัด ตางสุโขทัย สุโขทัยก็ฮับฟังกั๋นอยู่ เผื่อไปเถิงแถวต่างประเทศ อันนั้นก็แล้วแต่เนาะ แต่ตี้แน่ๆ สถานีท้องถิ่นของเฮานี่ ในจังหวัดเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่านนี่ ก็ได้ยินกั๋นโดยทั่วเถิง แต่สถานีใหม่ตี้เปิ้นเปิดฮับสัญญาณใหม่ เมื่อต้นเดือนนี่ก็คือตั้งแต่วันตี้ 1 เดือนกรกฎาคมนี่เป๋นต้นมานี่ก็มีสถานีตี้จังหวัดแพร่ แล้วก็สถานีตี้อำเภอเจียงแสน จังหวัดเจียงฮายนี่ อันนี้บ่ได้ฮับข้อมูลมาเนาะ ตุ๊ลุงยังบ่ได้ฮับข้อมูลเตื้อว่า มีใผผู้ใดฟังอยู่ก่อจ๊าอี้นะ มีใผได้ฟังอยู่ก่อจ๊า ตี้ ตี้ฟังอยู่เนาะ เออ ตี้ฟังอยู่ตางเมืองแป้ก็ดี ตาง เมืองแป้ตี้เปิดใหม่นี่นะ สถานีหยังก็บ่ฮู้เนาะ จ๋ำบ่ได้ละ เปิดใหม่ เปิดใหม่ เครือข่ายของทีมงานดารุณี เปิ้นได้ไปเปิดโอกาสหื้อปี้น้องบ้าน ตางจังหวัดแป้ ตางจังหวัดเจียงแสน เออ เฮ้อ อำเภอเจียงแสน จังหวัดเจียงฮายเนาะ เปิ้นก็ได้ไปเปิดโอกาสหื้อศรัทธาญาติโยมเฮาได้ยินได้ฟังกั๋น แต่ก็ใค่ฮู้อะเนาะ ใค่ฮู้ว่า เออ ตังเจียงแสน ตังเมืองแป้ตี้เปิด ตี้ฮับฟังสถานีใหม่ของต้านเนี่ย มีใผฟังอยู่ก่อจ๊า อี้น่ะเนาะ เออ ก็ขอบอกรายงานมาหื้อสักหน่อยเนาะ สักคนสองคนก็ยังดีเนาะ รายงานมาหื้อทราบจิม เบอร์โทรศัพท์เนาะ เออ เบอร์โทรศัพท์ ตี้จะบอก ปี้น้องเจียงแสน ปี้น้องเมืองแป้ จดไว้กำเนาะ แหมบ่บึด สักบึดสักกำนี่จะเปิดฮับสาย ก็ขอโทรมาหื้อแจ้งหื้อกำ เจ้าของสถานีเปิ้นจะได้จื้นอกจื้นใจ๋อะเนาะ เออ เอาเวลาถวายตุ๊เจ้าแล้ว มีคนฟังก่อจ๊า เปิ้นก็จะได้บุญตวยนะ เออ เจ้าของสถานีก็จะได้บุญไปตวย หมู่เฮาตังหลายเป๋นในฐานะตี้ เป๋นผู้ฟังอี้นะเนาะ เออ หื้อกำลังใจ๋ตังพระสงฆ์องค์เจ้าตี้จัดรายก๋าน แล้วก็หื้อกำลังใจ๋กับเจ้าของสถานีอะเนาะ อันนี้ก็แหมสักกำเนาะ เออ จดเบอร์โทรไว้ เอา จดเบอร์โทรไว้ 093 093 272 นี่ จ๋ำง่ายๆ เลขหาบเลขกลอน 093 272 ตางท้าย 2499 เนี่ย ทวนเน่อ ทบทวนเน่อ ปี้น้องฮับสถานีใหม่นี่นะ 093 272 2499 บึดโทรมาเน่อ เอ้า โทร ทวนแหมกำก็ได้ ทวนแหมกำก็ได้ เผื่อกั๋นลืม จดบ่ตัน คนเฒ่าคนแก่เนาะ เมื่อตะกี้ไปเซาะหาปากกากระดาษ โอ้ ตุ๊ลุงปอบอกหั้นแล้วนี่นะ ก่ำลังเซาะหากระดาษปากกา เอ้า ได้มาแล้วก็จดเลย 093 272 093 272 แล้วกา อ่า แล้วก็จดต่อ เลข 10ตั๋วนะ 093 272 นะ สุดท้าย 2499 2499 ฟั่งโทรเต๊อะก่า บึดกั๋นนะ เออ บึดกั๋น ว่าใด โทรมานี่จะแจ้งเหมือนหยังว่ามาลูก เออ เจริญพร ว่าจาใด เจริญพร เจ้า ว่าใด แม่สวัย ห้วยชาญ อำเภอแม่ลาวเจ้า อำเภอแม่ลาว เจ้า เออ ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า เออ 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 อนุโมทนา บ่ อย่ามาเอาหม้อฮะ เดี๋ยวจะได้ปิดสถานี จะได้ปิดโทรศัพท์ไปแล้วเน่อ เจริญพร จ้า เออ รอฟังพอดีเลย ข่าวจบ เออ รอ ตี้ไหน ตี้ไหน ตี้ลำปางค่ะ ลำปาง แม่อะหยังก็ จ้า ลืมจื้อละ แม่สุมาลีค่ะ โอ้ แม่สุมาลี เออ จ้า อนุโมทนา ฟังต่อไปเน่อ ค่ะ สาธุ สาธุ บึดจะมีข่าวดีๆ มาบอกลูก บึดนี่นะ โอ้ บึดนี่จะบอกข่าวดีๆ หื้อญาติโยม ลำปางก็ว่าฟังอยู่ แม่ลาวก็ว่าฟังอยู่ อ้าว อันตี้ใหม่ๆ ปู้นแน่ ตี้เจียงแสนกับเมืองแป้แน่ จดบ่ตันก่าตะกี้ 093-272-2499 เมืองแป้ก่า ถ้าบ่ใจ้เมืองแป้ เมืองนี่ฟั่งโทรมาเต๊อะเน่อ ถ้าบ่ใจ้เมืองแป้ เจียงแสน ฟั่งโทรมาเตี้ย ต้าเตี้ย เปิ้นจะเอาสถานีใหม่ปู้นแน่ บึดเฮานี่กั๋นดีกว่าเนาะ อันนี้ใหม่ก็ว่าเก่า เจริญพร เจริญพร คือ ขอดเขต ขอดเขต ว่าใดก็บ่ว่า ว่าใดก็บ่ว่า ปิดเหีย เอาละ เดี๋ยวจะมาบ่ฮู้เรื่องละเนาะ เจริญพร ใหม่ ว่าใด เจ้า ไหว้สาเจ้า ลูกไหนมา อันนี้มาจากเจียงใหม่เจ้า เจียงใหม่ เจ้า เจียงใหม่บ้านหยัง เฮ้อ เอามือไปต๋ำใส่เหรอ บ่ตันได้ถามบ้านหยังสักกำ เอามือไปต๋ำใส่ เดี๋ยวโทรมาหาใหม่เน่อ บึดก่อน บึดก่อน ต้าเต๊อะ เอา ว่าจะใด บึด เจ้า บ้านหยังก่อ อยู่อำเภอจอมตอง จังหวัดเจียงใหม่เจ้า อ๋อ จอมตอง เจียงใหม่ ฟังห้วยตองสักเนาะ เจ้า เจ้า อนุโมทนาเน่อ ได้โทร หั้นแหละ โอ้ มันต๋ำใส่อี้นะ เดี๋ยวกั๋นเน่อ อ้าว เป๋นอันว่า เป๋นอันว่าต่อไปนี้เข้ารายก๋านปกติ ขอสุมาอภัยเน่อ ญาติโยมตังหลาย เมืองฝาง เอ้ย เมืองฝางวะ เอ้ย หยังก่อ เมืองแป้กับเจียงแสน หันกำเกียมตั๋วไว้เน่อ 093-272-2499 093-272-2499 อันนี้สำหรับคนใหม่ คนใหม่ ตี้ไหนก็ได้เนาะ ถ้าหากว่าโทร ถ้าเปิดโอกาสแหมบ่บึด 9 โมงเกิ่งเน่อ ประมาณนั้น ฮับสักเกิ่งชั่วโมงก็จะได้หลาย หลายอยู่ ต๋อนนี้เฮามาฟังเนื้อหาสาระก่อน ญาติโยมตังหลาย บางทีเฮาอาจจะเกยได้ยินได้ฟังมาแล้ว มันอาจจะหลงจะลืมไป เป๋นน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้เตสน์เตสนาไว้ พระสงฆ์องค์สังฆเจ้าเฮาก็ได้สืบทอดกั๋นมาเนาะ สืบทอดกั๋นมาเป๋นยุคเป๋นยุค เป๋นสมัยสมัย เก่าแก่ดึกดำบรรพ์นักแก่ โอ้ จะเป๋น 200 กว่าปี๋ บาง 200 กว่าปี๋นี่ เอ้ย 200 กว่าปี๋วะ 2,500 กว่าปี๋ เนี่ย มันจั่งลืม 2,500 กว่าปี๋มาละ ก็ธรรมะทุกข้อนะ ตี้พระพุทธองค์ได้ตรัสเตสนาไว้นั้น เป๋นอมตะเน่อ โอ้ อมตะ อมตะนี่ก็คือบ่สูญสลาย บ่หายไปตวยวันเดือนปี๋เนาะ วันเดือนปี๋มันจะเปลี่ยนแปลงไปขนาดไหน แต่พระธรรมกำสอนของพระพุทธเจ้าตี้เปิ้นได้ตรัสเตสนาไว้อย่างใด ก็ยังเป๋นอย่างนั้นมาจ๋นเถิงทุกวันนี้ บ่มีก๋านแก้ไขปรับปรุงดัดแปลง ถ้าแก้ไขปรับปรุงดัดแปลงก็เป๋นสัทธรรมปฏิรูปไปแล้วเนี่ย ตี้เปิ้นเถิงว่าสัทธรรมปฏิรูป คือความจริงบางอย่างตี้ถูกแก้ไข ถูกสั่งสอนไปในตางตี้ผิดพลาด ผิดพลาด บ่เป๋นไปอย่างตี้พระพุทธเจ้าเปิ้นได้ตรัสเตสนาไว้นะ แต่ถ้าหากว่าเป๋นอมตะธรรมนั้น อมตะธรรมนั้น เป๋นธรรมตี้บ่ต๋าย บ่มีก๋านเปลี่ยนแปลงไปต๋ามยุคต๋ามสมัย บ่เหมือนกับกำสอนของนักปราชญ์หลายๆ คนหลายๆ ท่าน ตี้ได้สอนคนในยุคนั้นสมัยนั้นได้ดี แต่มาเถิงยุคนี้สมัยนี้กำสอนนั้นใจ๊บ่ได้ เพราะมันบ่เข้ากั๋น ก็มันบ่เป๋นอมตะธรรมนะ แต่ว่ากำสอนของพระพุทธเจ้านี่เป๋นอมตะ อมตะก็คือบ่ต๋ายไปตวยกาลเวลา ถึงแม้ว่า พ.ศ. จะเปลี่ยนไป ตั้งแต่ 2501 เนาะ 2501 มาจ๋นเถิงบ่าเดี่ยวนี้ กำสอนนั้นก็ยังมีอยู่ ยังมีอยู่ บ่เปลี่ยนแปลง แล้วก็ยังเป๋นอย่างอั้นอยู่ บางคนก็ว่า มันบ่แต๊ก้าอี้นะ แต่บ่แต๊ก็ลองผ่อเน่อ จะยกหัวข้อหื้อฟังผ่อสักหน่อย พระพุทธองค์ได้ตรัสเตสนาว่า ตี้พระพุทธองค์ได้ตรัสรู้นั้นก็คือธรรมะตี้เป๋นสัจธรรม สัจธรรมสี่ประก๋าน สี่ประก๋านนี้เป๋นสัจธรรม สี่ประก๋านนี้คืออะหยัง พระพุทธองค์ได้ตรัสว่า สรรพสิ่งสรรพสัตว์ตังหลาย ตี้มีวิญญาณครองก็ดี บ่มีวิญญาณครองก็ดี ล้วนแล้วตกอยู่ในสภาวะของความเป๋นตุ๊กข์ เป๋นทุกข์ อันนี้เป๋นสัจธรรม ตี้มีวิญญาณเป๋นตุ๊กข์นี่ปอจะเข้าใจ๋เนาะ อันตี้บ่มีวิญญาณเป๋นตุ๊กข์นี่ก็คือเฮาอนุมานโดยลักษณะ โดยสามัญลักษณะ มีเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป หรือว่ามีการเกิดขึ้นในเบื้องต้น มีการแปรปรวนในท่ามกลาง มีความดับสลายไปในที่สุด อันนี้ก็เป๋นสัจธรรมเนาะ สังขารตังหลายเนี่ย สังขารตังหลายก็คือสิ่งตี้ปรุงแต่งทั้งหมด ตี้มันแต่งขึ้นมาในโลกเนี่ย ตี้มีก๋านแต่งก๋านแป๋งก๋านเกิดขึ้นมา บ่ว่าจะโดยอาศัยปัจจัยใดๆ ก็ต๋าม ตั้งแต่เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโยนั่นน่ะ เหตุปัจจัยตังหมดตังมวลนี่ เป๋นปัจจัยหื้อเกิดก็ดี หื้อตั้งอยู่ก็ดี หื้อดับไปก็ดี อันนี้เปิ้นว่าเป๋นสัจธรรม เปิ้นบ่ได้หมายเถิงคนและสัตว์ เปิ้นหมายเถิงสังขาร คือมีก๋านปรุงแต่งขึ้นมา สิ่งใดมีก๋านเกิด มีก๋านปรุงแต่งขึ้นมา สิ่งนั้นจะมีความแปรปรวนในท่ามกลาง ก็แต๊ก่ะ นี่ของจริงโลดนะ แปรปรวนในท่ามกลาง ก็คือมีก๋านเปลี่ยนแปลงอะเนาะ เมื่อเกิดขึ้นมาแล้ว เกิดขึ้นมาแล้วก็เป๋นตั๋วเป๋นต๋น ใหญ่ เฒ่า แล้วก็ต๋าย เนี่ยเนาะ เกิดขึ้นมาในเบื้องต้น แปรปรวนในท่ามกลาง ดับสลายไปในที่สุด ทุกสิ่งเป๋นอย่างนี้ ตี้เป๋นสังขาร บางอย่างก็เฮาหันในช่วงชีวิตของเฮาเนี่ย แต่บางอย่างเฮาบ่ตันหัน เออ เกิดมาเฮาก็ยังบ่หัน มันแปรในท่ามกลางนี่ปอจะหันอยู่ มันผุมันกร่อนไป เออ แล้วก็มันดับสลายไปนั้น เฮาบ่ตันหัน เพราะว่าอายุของสิ่งเหล่านั้นกับอายุของเฮามันต่างกั๋น อย่างว่า ภูเขาเหล่ากา ต้นไม้ต้นตอกหมู่นี้เนาะ บ่าหินอย่างเนี้ย ก้อนใหญ่ๆ อย่างเนี้ย เออ เฮา พอมันเกิดขึ้นมา จะเกิดขึ้นโดยเหตุใดเฮาบ่ฮู้ เออ เปิ้นบ่หื้อกึ๊ด ถ้ากึ๊ดแล้วเป๋นบ้า เปิ้นเรียกว่าอจินไตย สิ่งนี้บ่ควรกึ๊ดนี่นะ อจินไตยนี่มีหลายอย่างลูก อจินไตย สิ่งตี้บ่ควรหื้อกึ๊ดนั่นน่ะ โลกจินดาเนาะ โลกจินดา ความเป๋นไปเป๋นมาของโลกนี่ เอ๊ะ โลกนี่มันเกิดมาจากอะหยังเนี่ยเนาะ บ่าหินนี่มันเกิดมาจากบ่าหยังนี่ มันเกิดเมื่อใดนี่ พ.ศ. ใดนี่นะ แล้วมันจะดับ มันจะสูญหายไปก็หาเนี่ย มันจะดับเหมือนกับขี้เปื้อะขี้ทรายก็หาเนี่ย เออ อันนี้เปิ้นว่าบ่ดีไปกึ๊ดมัน กึ๊ดไปแล้วมันบ่เกิดประโยชน์ ต้นไม้ต้นตอกต้นนี่มันจะได้ว่าใหญ่เหลือเปิ้น มันจะได้ว่าน้อยเหลือเปิ้น เออ มันจะได้ว่าสูงว่าต่ำ ต้นอันนี้เก๊ามันอยู่ไหน เห็นบ่ แล้วมันมาออกตี้นี่ได้อย่างใด เนี่ย ลองกึ๊ดไปบ่ดอก กึ๊ดเข้า กึ๊ดเข้าเป๋นบ้านั่น เพราะมันหากำตอบบ่ได้อะ เออ มันเป๋นอจินไตย สิ่งนี้บ่ควรกึ๊ด กับฌาณวิสัยเนาะ วิสัยของฌานนั่นน่ะ ฌาน เปิ้นว่านั่งสมาธิภาวนาแล้ว สามารถจะเข้าเถิงฌานตี้หนึ่ง ฌานตี้สอง ฌานตี้สาม ฌานตี้สี่ ฌานตี้หนึ่งมีหยัง ฌานตี้สองมีหยัง ลักษณะจะเป๋นอย่างใด โอ้ บ่แต๊ก้า เอ๊ะ แล้วก็กึ๊ดไปกึ๊ดไป เอาไปเอามา ถ้ากึ๊ดอย่างอี้นี่ เออ ดีบ่ดีเนี่ยก็จะเป๋นบ้าเป๋นวิน เพราะกึ๊ดเอา แล้วก็พุทธวิสัย พุทธปัญญา พุทธวิสัย วิสัยของพระพุทธเจ้านี่ เฮามากึ๊ดคนเดียวเฮาบ่ได้นะ เอ๊ะ เปิ้นตรัสฮู้นี่จะตรัสฮู้แต๊ว่าหา ธรรมะตี้เปิ้นสอนนั้นเปิ้นกึ๊ดได้อย่างใด เปิ้นว่าพระพุทธเจ้านี่ได้สร้างบารมีมาสี่อสงไขยปายแสนมหากัปนี่ มันจั่งแต๊วะ ต๋ามวิทยาศาสตร์ในโลกเฮานี่เกิดมาได้กี่ปี๋ เฮาบ่อั้นแอะ เออ มีอายุเต้าหื้อ เอามาเปรียบเทียบกับนั้นแล้ว อู้เป๋นแสนแสนกัปนี่มันจะเป๋นไปได้วะหา เอ๊ะ เออ อันเนี้ยถ้ากึ๊ดเข้ากึ๊ดเข้าเนี่ยบ้า เออ เพราะฉะนั้นจะไปกึ๊ด สิ่งตี้บ่ควรกึ๊ด สิ่งตี้ควรกึ๊ดเนี่ยก็คือต๋ามน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้านี่ พระพุทธองค์ได้ตรัสรู้เรื่องอะไร พระพุทธองค์ตรัสรู้อริยสัจสี่ บอกว่าสังขารทั้งหลาย เมื่อเกิดขึ้นมาแล้ว มีความตุ๊กข์ อยู่ได้ด้วยความตุ๊กข์ ความทุกข์ ความทรมาน ความลำบากลำบน ตุ๊กข์สัพพะตุ๊กข์ อย่างตี้หมู่เฮาตังหลายได้ยินได้ฟังมาน่ะ อันได้ยินได้ฟังมานั้นยังบ่ปอจ๋ำเต้าใด แต่ตี้ปะกับตั๋วเก่านี่ก่ะ ตุ๊กบ่ได้กิ๋น ตุ๊กบ่ได้นุ่ง ตุ๊กบ่ได้ย้อง ตุ๊กบ่ได้สิ่งของดังตี้ปรารถนา ตุ๊กกิ๋นบ่ได้ นอนบ่หลับ ตุ๊กเจ็บแข้ง ตุ๊กเจ็บขา ตุ๊กปวดหัวปวดต๋า เป๋นตุ๊กตังนั้น เพราะฉะนั้นเปิ้นจึงว่าสังขาร สังขารตี้เกิดขึ้นมานี่ มีตุ๊ก อยู่ได้ด้วยความตุ๊ก อยู่กับความตุ๊ก มีตุ๊กเป๋นอาหาร จะมีความสุขอยู่พ่องน้อย น้อยเดียว มีความสุขอยู่น้อยนึ่ง นอกนั้นก็เป๋นความตุ๊กตังนั้น อันนี้เปิ้นเรียกว่าตุ๊ก หื้อมองหันตุ๊ก ถ้าความตุ๊กนี่ ถ้าอนุมานไปเป๋นกำแหมอย่างนึ่งก็คือความตุ๊ก ก็คือปัญหา เอ้ยนะเนาะ ทุกชีวิตมีปัญหา ปัญหาตังนั้น ปัญหาก็คือความตุ๊ก ความตุ๊กก็คือปัญหา ทุกชีวิตมีปัญหา เมื่อสังขารปรุงแต่งขึ้นมาแล้วเป๋นตั๋วเป๋นตนแล้วก็ ปัญหาก็ติดต๋ามมา ติดต๋ามมา ปัญหาก็คือความบ่เที่ยง ความบ่จีรังยั่งยืน ความบ่เที่ยง ความบ่จีรังยั่งยืนก็คือความตุ๊กนั่นเอง ความตุ๊กเหล่านี้ มันอยู่กับสังขารตังหลาย เป๋น พระพุทธองค์จึงมองหันว่าสังขารตังหลายมีความตุ๊ก แล้วเมื่อหันว่าสังขารตังหลายมันมีความตุ๊ก แล้วจะมีวิธีแก้อย่างใด จะหลบ แล้วหลบมันป๊นว่านี่ พระพุทธองค์ก็เลยเสด็จออกจากพระราชวังไปบำเพ็ญทุกขกิริยา ใจ๊เวลาศึกษาค้นคว้าเป๋นเวลา 6 ปี๋ 6 พรรษาตวยกั๋น อันนี้ก็เรียกว่าเป๋นความตุ๊ก เป๋นความตุ๊ก เป๋นความตุ๊ก เมื่อหันว่ามันเป๋นความตุ๊ก พระพุทธองค์ก็หาตาง เซาะหาตางตี้จะแก้ ตี้จะดับ เพราะพระพุทธองค์กึ๊ดว่า เมื่อมีเกิดขึ้น มันจะต้องมีดับ เมื่อมีขาวก็ต้องมีดำ เมื่อมีดำก็ต้องมีขาว เมื่อมีฮ้อนก็คงจะต้องมีเย็น เมื่อมีตุ๊กข์ก็คงจะต้องบ่มีตุ๊กข์ มันต้องเป๋นของกู้กั๋นแน่นอน แต่ลำพังตี้จะมาอยู่ในพระราชวังเสวยความสุขในอย่างอี้แล้วนี่คงจะบ่ปะแน่นอน ก็เลยเสด็จลักหนีออกไปบวช ไปนั่งบำเพ็ญสมถธรรม ค้นคว้าเซาะหา เซาะหาว่าอะไรคือตุ๊กข์ อะไรคือเหตุของมัน อะไรคือเหตุของความตุ๊กข์ ตุ๊กข์นี่มันดับได้ก็ว่าบ่ได้ มันจะเสี้ยงก่อ มันจะหมดไปก่อ เฮาจะมีโอกาสดับหรือไม่เนี่ย พระพุทธองค์ก็ได้ไปค้นคว้าศึกษาอยู่ เมื่อเป๋นอย่างนี้ เมื่อเมินเข้าเมินเข้า พระพุทธองค์ก็ทรงตรัสรู้อริยสัจสี่ว่า อ๋อ เมื่อมีทุกข์ มันก็ต้องมีทางให้ถึงความดับทุกข์ พระพุทธองค์ก็ทรงค้นพบ ค้นพบค้นปะ ว่าอริยสัจทั้งสี่นี้มีอยู่จริงในโลกนี้ อันนั้นก็คือทุกข์ สมุทัย สมุทัยก็คือเหตุแห่งทุกข์ ว่าอะไรคือเหตุแห่งทุกข์ อะไรคือหนทางที่จะนำไปสู่ความดับแห่งทุกข์ อันนี้พระพุทธองค์ก็ได้ค้นพบค้นปะแล้วในสิ่งทั้งหลายทั้งปวงเหล่านี้ จึงได้จื้อว่าตรัสรู้อนุตตรสัมมาสัมโพธิญาณ อันนี้เป๋นสัจธรรม พระพุทธองค์ได้ตรัสเตสนา พระพุทธองค์ได้ทรงค้นพบแล้ว ตั้งแต่เมื่ออั้นมาจ๋นเถิงบ่าเดี่ยวนี้ อันนี้ก็ ญาติโยมตังหลาย จะใดก็ต้องขออภัยกำก่อนเน่อ มีเหตุการณ์บางอย่างเกิดขึ้น ก็จะเอา อันนี้หื้อญาติโยมฟังไปตี้ไหนเต๊อะนะ เดี๋ยวจะขอเวลาแป๊บนึ่ง แล้วก็จะเอาอันนี้มา คั่นรายก๋านสักหน้อย เดี๋ยวจะขออนุญาตกำก่อนเน่อ ขอกล่าววาจานำมาหยิบยก ว่าเป๋นนิทานชาดก ท่านคงจ๋ำได้ ยังมีพ่อหนุ่ม ว่ารูปงาม ชื่อสุวรรณสาม เกิดในป่าใหญ่ เป๋นบุตรชายดาบสทั้งสองรา อายุนั้นนายังเยาว์วัย อยู่มาวันหนึ่ง บิดามารดาเข้าไปในป่าหาผลไม้ บังเอิญไปเจอฝนตกหนัก จึงเข้าไปพักใต้ร่มไทร พบงูตั๋วหนึ่งพ่นพิษออกมา ถูกในต๋าสองดาบสบอดทันใด สุวรรณสามเห็นผิดเวลา จึงออกต๋ามหาด้วยความห่วงใย พอพบหน้าท่านทั้งสอง ต๋าบอดนั้นมองไม่เห็นอะไร จึงร้องถามพ่อจ๋าแม่จ๋า โธ่ ใครเล่านาช่างทำได้ ดาบสทั้งสองตอบลูกยา ว่างูในป่ามันพ่นพิษใส่ กุมารน้อยเชื่อฟังวาจา โศกเศร้าโศกาละแทบจะขาดใจ๋ เฝ้าปรนนิบัติบิดามารดา จัดแจงหุงหาอาหารมาให้ อยู่มาวันหนึ่งออกไปตักน้ำ ฝูงสัตว์ติดต๋ามล้อมรอบกาย ควายกบิลยักษ์ราชา ออกประพาสป่าแต่เดียวดาย ว่ามองเห็นสุวรรณสาม พอชมงามประหลาดใจ๋ ผิดมนุษย์ธรรมดา หรือเป๋นเทวาปลอมแปลงกาย เราจะยิงด้วยลูกศรอาภิษ เข้าไปถามสักนิดว่าเป๋นใคร จึงยิงศรนวคันงาม ถูกสุวรรณสามล้มทันใด จึงร้องถามออกไปว่า มายิงตั๋วข้าประสงค์สิ่งใด กบิลยักษ์ราชา ตอบไม่รู้ว่าท่านเป๋นใคร สุวรรณสามจึงเล่าความเป๋นมา สุวรรณสามจึงเล่าความเป๋นมา ให้พระราชาสิ้นสงสัย เดชะกุศลผลบุญช่วย จึงไม่ม้วยชีวาวางไว้ มกราบวันทา ลูกขอขมา ลงกราบไหว้ เอาละ ญาติโยมตังหลาย ขออภัยตี้ได้ทิ้งช่วงไประยะนึ่ง ทุกสิ่งทุกอย่างมีปัญหาเนาะ ปัญหาในตี้นี้ก็คือเกี่ยวกับของใจ๊ไม้สอย ไฟฟ้า ไฟฟ้าเกิดลัดวงจรในห้อง ก็เลยไปผ่อไปกอยมัน เสียบกระติกไว้ โซ่ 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 โฮ้ อะหยัง เหม็นตึ๊ง เหม็นตึ๊ง ต้องเป๋นมันแน่นอนอีกอะ ไปยื้อผ่อแม่นแต๊ แต่ว่าดีมันยังตัดไปแหก่อน ก็ผ่านไป นี่ก็เป๋นปัญหาชนิดนึ่งเนาะ มันเป๋นความตุ๊กข์ลูก สร้างปัญหา คือเหตุก๋ารณ์มันเกิดขึ้นมาก็เป๋นตุ๊กข์อย่างนึ่ง เป๋นสัจธรรม เข้ากับสัจธรรมพอดี ก่ำลังอู้เถิงเรื่องสัจธรรมคือความตุ๊กข์ ความตุ๊กข์ก็คือปัญหา ความตุ๊กข์ก็คือปัญหา ปัญหานั้นมีไว้แก้ มีคนเขียนเอาไว้ว่า ปัญหามีไว้แก้ ไม่ใช่มีไว้กลุ้ม เมื่อเกิดปัญหาขึ้นมาก็หาทางแก้ พระพุทธองค์เกิดปัญหาคาใจ๋ ว่าสัตว์ทั้งหลายตกอยู่ในห้วงของความตุ๊กข์ ความตุ๊กข์นี่มีกั๋นทุกตั๋ว ทุกหย่อมหญ้า ทุกหัวระแหง ทุกตั๋วสัตว์ตั๋วคน ความดับทุกข์มันก่ำลังว่ามีอยู่ก้า พระพุทธองค์ก็ทรงไปค้นพบ โดยเฉพาะอย่างยิ่งในมวลมนุษย์ พระพุทธองค์ก็ทรงค้นพบแก้ปัญหาของมนุษย์ เพราะว่าคนเฮาเกิดมานี่ เพราะอวิชชานะ หรือว่าความทุกข์ทั้งหลายเกิดมีเพราะอวิชชาเป็นต้นเหตุนี่นะ เพราะมีอวิชชาเป็นต้นเหตุ เมื่อเอาอวิชชาออกไปเหียได้แล้ว ความกระจ่างก็จึงเกิดขึ้น ความทุกข์ก็จะหายไป แล้วก็เปิ้นก็ว่าไว้เป๋นข้อเป๋นข้อนะ คือมันต่อเนื่องกั๋นนะเนาะ มันเป๋นห่วงโซ่สายใยกั๋น ติดต่อกั๋น เมื่อมีอวิชชาก็จึงมีสังขาร เมื่อมีสังขารก็มีวิญญาณ อย่างเนี้ยเนาะ ต่อไปเรื่อยๆ จ๋น 11 ขั้นตอน หรือว่า 11 ห่วงโซ่ ถ้าเฮาตัด บ่หื้อมันครบวงจร บ่หื้อมันครบเถิง 11 อย่างนั้น เปิ้นว่าตัดวงจรของความตุ๊กข์ลงไปได้นะ เพราะว่ามันเป๋นวงกลม มันเป๋นวงกลม บ่มีเก๊า บ่มีเงื่อน บ่มีป๋าย ไอ้ 11 อย่างนี่นะ แต่ว่าเปิ้นเริ่มต้นตี้อวิชชา อวิชชาปัจจยา สังขารา สังขาระปัจจยา วิญญาณัง วิญญาณปัจจยา เนี่ย แต่ถ้าหากว่าเฮาตัดห่วง เฮาตัดห่วงบ่หื้อมันครบวงจรมัน มันก็เหมือนกับตัดทุกข์ไปหั้นข้อนึ่ง ตัดทุกข์ไปหั้นได้เตื้อนึ่ง ถ้าเฮาตัดเตื้อนึ่ง มันก็หมดทุกข์ไปหั้นกำนึ่ง เฮาบ่หื้อมันครบวงจร บ่หื้อมันไปเตลิดเปิดเปิงเนี่ยเนาะ อย่างในข้อตี้เปิ้นว่า เมื่อ เมื่อมีอายตนะก็คือเมื่อมีต๋า มีหู มีจมูก มีลิ้น มีก๋าย มีใจ๋ เมื่อมีอายตนะมันก็มีผัสสะ เนี่ยเนาะ เมื่อมีอายตนะภายใน มันก็มีอายตนะภายนอก มาเป๋นกู้กั๋น มาผัสสะกั๋น สัมผัส มีต๋าได้หันรูป ทีนี้พอต๋าหันรูปเกิดขึ้น นี่นะเนาะ หูได้ยินเสียง ต๋าหันรูป หูได้ยินเสียง ถ้าหันรูป โดยมีอวิชชาปิดบังความจริงเอาไว้ ก็จะเป๋นก๋านก่อเกิดเวทนา เวทนาก็คือก๋านเสวยอารมณ์ ต๋าหันรูป ถ้าเปิงใจ๋ก็สบายอารมณ์ ม่วน ถ้าต๋าหันรูปบ่เปิงใจ๋ก็เป๋นตุ๊กข์ มันก็สังขารมันก็มาปรุงแต่งเอาต๋อนนั้นเลย ต๋อนตี้มีเวทนา มีผัสสะ สังขารก็ปรุงแต่งเอาต๋อนนั้น มันปรุงแต่ง รูปสวย รูปงาม อยากได้ อยากใค่เข้าใก้ อยากจะเอามาเป๋นของเฮา ความอยากกระจายออกไป ตี้ใค่ได้ ใค่มี ใค่เป๋น ความอยากเหล่านี้เปิ้นว่าตัณหา เฮโล พระพุทธองค์ก็จึงบอกว่า ตัณหานี่ลูเป๋นต้นของความตุ๊กข์ตังหลายนี่ เมื่อมีผัสสะ เมื่อได้ฮู้ เมื่อได้ยิน ได้ฮู้ เมื่อได้หันสิ่งตี้ดีเปิงใจ๋ หันสิ่งตี้บ่ดีบ่เปิงใจ๋ ถ้าหัน เฮาบ่หื้อมันเปิงใจ๋ เฮาบ่หื้อมันบ่เปิงใจ๋ เรียกว่าเฮาตัดห่วงต๋อนนั้นออกไป มันก็จะบ่มีโซ่ตี้ติดต่อไป เปิ้นถึงได้บอกว่า เห็นสักแต่ว่าเห็น เนี่ยเนาะ ได้ยิน หื้อฮู้สักแต่ว่าได้ยิน จะไปหื้อมันตันได้เกิดความปอใจ๋ ความเสียใจ๋ ถ้าตัดห่วงต๋อนนี้ได้ปุ๊บ มันก็จะบ่ยาวต่อไป ได้ยินก็สักแต่ว่าได้ยิน จะเป๋นกำยกย่องสรรเสริญเยินยอ ก็ทำใจ๋หื้อมันเฉยๆ จะเป๋นกำติฉินนินทาแจ้งด่า ก็ทำใจ๋หื้อมันเฉยๆ บ่ไปต่อยอดมัน เปิ้นเรียกว่าบ่ไปต่อสังขาร แล้วตัณหามันก็จะบ่เกิดขึ้นมา ความอยากมันก็จะบ่เกิด ความอยากใค่ได้ ความอยากบ่ใค่ได้ ความอยากใค่มี ความอยากบ่ใค่มี นี่ มันก็จะบ่เกิด ในเมื่อบ่เกิดก็เรียกว่ามันดับ มันบ่เกิดแล้วมันก็ดับ ดับไปเป๋นช่วง เป๋นช่วง เป๋นช่วงไป พระพุทธองค์ได้ตรัสว่าอริยสัจสี่คือทุกข์ ก็คือปัญหาตังหลาย สมุทัยเหตุให้เกิดทุกข์ ก็คือตัณหาความอยากตังหลาย ตี้ตุ๊ลุงว่าเป๋นสัจธรรมนั่นแหละ คืออะหยัง คือว่าสรรพสิ่งตังหลายมันเป๋นทุกข์ ก็คือมีปัญหา พระพุทธองค์ได้ตรัสว่าอย่างนี้มาเมื่อ 2,000 กว่าปี๋แล้ว ตี้พระพุทธองค์ได้ตรัสรู้ก็ตรัสรู้เรื่องนี้ มีปัญหา แก้ปัญหาได้ หนตางมันมีอยู่ เปิ้นเรียกว่ามรรค มรรคก็คือหนตาง เริ่มต้นโดยสัมมาทิฏฐิ คือความเห็นชอบ เห็นถูก กึ๊ดถูก กึ๊ดชอบ ดำริถูก ดำริชอบ ก็เป๋นก๋านเลิก ก๋านเดินตาง ตี้จะหื้อความทุกข์นั้นมันหมดไป ตึงมื้อตึงวันนี้เฮามีความทุกข์ในเรื่องใด เฮาก็สาวหาสาเหตุของมัน เออ มันตุ๊กข์เพราะอันนั้นลูเอ๊ะ เมื่อเฮาฮู้เท่าทันอย่างนี้ ความตุ๊กข์นั้นมันก็จะเบาลงลู เออ เฮาฮู้ต้นเหตุของปัญหาแล้ว มันก็จะเบาไปหน้อยละ ถ้ามันบ่ฮู้ต้นเหตุเลยนี่ มันมืดมนอนธการนี่ มันก็ตึงขุ่นอยู่หั้นน่ะ กึ๊ดหาตางออกบ่ปะ หาตางแก้บ่ได้ เผลอๆ นี่บ่ต้องกึ๊ดหาตางแก้หื้อเลย โยนไปเลย โยนมันขว้างไปเลย แต่ขว้างงูมันบ่ป๊นคอ เพราะว่าเอาขว้างโดยบ่ใจ้วิธีของพระพุทธเจ้า พระพุทธเจ้าเปิ้นเอาขว้างโดยวิธีก๋านตัดห่วงวงจรของมัน ตัดห่วงโซ่ของมัน บ่หื้อต่อกั๋นเป๋นข้อ เป๋นข้อ เป๋นข้อไป เมื่อตัดห่วงโซ่ของมัน บ่หื้อมันต่อกั๋นแล้ว อย่างกับเจือกเหล็กนี่ก่ะ เจือกเหล็กนี่มันเป๋น ตี้มันเป๋นเส้นอยู่นั่น เพราะมันมีห่วงเป๋นห่วงเป๋นห่วง มันก้องกั๋นอยู่ เออ ถ้าเฮาแกะเอาห่วงใดห่วงนึ่งออกแห มันก็ต่อกั๋นบ่ได้ละ อย่างตี้ว่า เมื่อหูได้ยินเสียง อี้น่ะเนาะ เออ เมื่อหูได้ยินเสียง เป๋นเสียงบ่ดี ถ้าเฮาบ่ตัดห่วงมันน่ะ ถ้าเฮาบ่ทำใจ๋เฉยๆ น่ะ มันก็จะไปกึ๊ดต่อไปแถม สังขารมันจะปรุงแต่งแล้วกำนี้ มันเสียงนั้นมันบ่ดี มันบ่ดีอย่างใด มันเกิดมาจากบ่าหยังเนี่ย เสียงคนกา เสียงสัตว์กา เสียงคนตี้เฮาบ่เปิงใจ๋กาเนี่ย ก็คือมันมีตัณหาอยู่นั่นน่ะ คือความต้องก๋าน ความอยาก อยากใค่หื้อป๊น อยากใค่หื้อมี เหล่านี้เป๋นตัณหา เมื่อเฮาตัดห่วงใดห่วงนึ่งออกไปแหแล้ว มันก็บ่ต่อไปตี้อื่นแถม มันก็ตึกแหหั้นน่ะ มันสิ้นสุดหั้นน่ะ มันบ่ต่อยอดไป ความทุกข์มันก็ตึกแหหั้น มันก็บ่ต่อกว้างออกไปแถม เนี่ย กำกึ๊ดนี่เนาะ อย่างตี้เฮานอนบ่หลับ เมื่อค่ำเมื่อคืนก็ดี จะเป๋นตุ๊กข์ด้วยเรื่องอะหยัง ด้วยเรื่องสังขารร่างก๋ายกา ความเจ็บความปวดกา เนี่ย เฮาบ่ไปต่อยอดมัน เฮาก็หันสักแต่ว่ามันเป๋นตุ๊กข์ มันเป๋นตุ๊กข์ มันเป๋นตุ๊กข์ มันปวด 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 มันปวดนี่ บ่ได้ลามปามไปเถิง มันเป๋นเวรเป๋นกรรมมาหยังปะล้ำปะเหลือ มาทรมานกูนี่นะ เนี่ยคือตั๋วสังขารเนี่ย ไปต่อยอดมันเกิดโทสะ เกิดอาฆาต เกิดจองเวรมาหยังนักขึ้น นักขึ้นไปติ๊กๆ แทนตี้มันจะเบาจะบางไป ก็กลับไปต่อหื้อมันนักขึ้น นักขึ้น ต่อไปเพิ่มโต้ษ เพิ่มเวร เพิ่มกรรม ตี้มีอยู่ มีอยู่แล้ว โดยฮู้เท่าบ่เถิงก๋านก็ไปเพิ่มขึ้นมาแถม โดยกำแจ้งกำด่า โดยกำอาฆาต โดยกำตี้มันสะใจ๋ต่อกิเลสของเฮาอะเนาะ เออ แล้วก็ไปว่าผรุสวาจ๋าออกไปต่างๆ นานา ก็เลยสะสมอยู่ในจิตตสันดานของเฮา วันๆ ก็มีกับความตุ๊กข์ ตุ๊กข์อันนั้นบ่ปอ เดี๋ยวตุ๊กข์อันนั้นขึ้นมาแถม ตุ๊กข์อันนั้นบ่ปอ เดี๋ยวตุ๊กข์ตั๋วนั้นเกิดขึ้นมาแถม ก็เพราะว่าเฮาไปก่อเหตุหื้อมันสะสมเอาไว้ในจิตตสันดานของเฮา โดยบ่กึ๊ดตี้จะปล่อยจะสละจะวางเหียสักเล็กสักน้อย บ่กึ๊ดตี้จะตัดห่วงโซ่วงจรของมัน มันก็เลยต่อยอดของมันไปเรื่อยๆ บ่มีตี้จะสิ้นสุด ทั้งๆ ตี้ความทุกข์นั้นมันก็เป๋นความทุกข์ก๋านเจ็บก๋านปวดนี่นะเนาะ มันก็เป๋นทุกข์ของเจ็บของปวด มันเป๋นเรื่องของสังขารร่างก๋าย เวรกรรมตี้ได้กระทำมาอย่างใด เวลานี้เฮาได้ฮับผลของมัน เฮาก็ยอมฮับอย่างหน้าชื่นต๋าบาน โดยความเต๋มอกเต๋มใจ๋ มันก็เบาบางไป เบาบางไป ถ้าเฮามีความเข้าใจ๋อย่างอี้ มันจะเบาบางไป บ่ได้ไปถือสาถือ